హలో అండి. ఈరోజు నేను చూపించే రెసిపీ వచ్చి చుక్కకూర పచ్చడి అండి. మనం దీనికోసం ఫస్ట్ చుక్కకూరని మంచిగా వాష్ చేసుకోవాలి. వాష్ చేసుకున్నాక ఒక కడాయిలో ఆయిల్ వేసుకొని కొన్ని పచ్చిమిర్చి వేయించుకోవాలి. వేయించుకున్నాక అందులోకి మళ్ళీ మనం కొన్ని పల్లీలు తీసుకోవాలి. పల్లీలు తీసుకొని అవి కూడా కొంచెం ఫ్రై అయ్యాక తీసి పక్కన పెట్టుకోవాలి. అందులోకి కొంచెం జీలకర్ర వేసేసుకొని చుక్కకూర మొత్తం వేసేసుకొని చుక్కకూర అనేది తొందరగా మగ్గిపోతుంది కాబట్టి ఒక 5 మినిట్స్ అలా ఉడికించేస్తే సరిపోతుంది. అది ఉడికిపోయాక అందులోకి మనం కొంచెం సాల్ట్ వేసుకోవాలి. వాటర్ అన్నీ అబ్జర్వ్ అయిపోయాక అందులోకి మనం సాల్ట్ వేసుకోవాలి. సాల్ట్ వేసుకున్నాక ఒక 15 మినిట్స్ అలా ఉంచేసుకుంటే చుక్కకూర అనేది ఉడికిపోతుంది. దాని తర్వాత మనం ఒక మిక్సీ జార్ తీసుకొని అందులోకి కొన్ని వెల్లుల్లిపాయలు, పల్లీలు, పచ్చిమిర్చి, జీలకర్ర ఇవన్నీ వేసేసుకొని మిక్సీ పట్టుకున్నాక అందులోకి చుక్కకూర వేసేసుకోవాలి. చుక్కకూర పచ్చడి రెడీ. మీరు కూడా ఒకసారి ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్